హాయ్ ఫ్రెండ్స్, ఈ ఆటోకి క్లచ్ ప్రాబ్లం ఉంది. క్లచ్ కిట్ కొన్నిసార్లు బజాజ్ మ్యాగ్మాకి 18,000 టు 24,000 తిరిగినా అంత ఈజీగా అయితే క్లచ్ కంప్లీట్ అయితే రాదు. కానీ క్లచ్ ఇష్యూ అంటేనే డ్రైవింగ్కి రిలేటెడ్ ఎనీ త్రీ వీలర్కి. ఈ మ్యాగ్మాకి క్లచ్ ఇష్యూ ఉండే, అందుకే క్లచ్ ప్లేట్ అలానే ప్రెజర్ ప్లేట్ చేంజ్ చేస్తున్నాము. కొంచెం పికప్ తక్కువ ఉంది, ఆటో కూడా ఫుల్ రైజ్ అవుతుంది, అందుకే కొత్త క్లచ్ కిట్ చేంజ్ చేస్తున్నాం. మీ ఆటోకి ఇలానే క్లచ్ ఇష్యూ ఉంటే చేంజ్ చేయించుకోండి.